이렇게 전체는 안 들리도록 크게. 일단 크게 하는 거는 가동 범위를 응용하는 거야. 네가 느끼는 거야. 아, 이렇게 걸어가는구나, 이렇게 전진하는구나, 이런 걸 갖다가 먼저 느끼기 위해서. 힘 주지 말고 부드럽게. 이 연애할 때처럼 사람아, 너 와이프 다루듯이 하란 말이다. 뭐라? 라운드가 둥글잖아. 그렇지? 둥글을 갖다가 손에 힘을 딱 빼고 그 끝을 느끼는 거야. 이런 거는 네가 해봐. 빠르게 해봐. 힘 빼. 손 힘 빼고.